హరే కృష్ణ మాతాజీ, మీది వాయిస్ వినిపించలేదు. హరే కృష్ణ మాతాజీ, మీరు మ్యూట్ లో చెప్తున్నట్టున్నారు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. భక్తులందరికీ స్వాగతం సుస్వాగతం. హరే కృష్ణ. అందరికీ ప్రణామాలు. ఈరోజు మనం 8వ అధ్యాయం చెప్పబోతున్నాము. ఇప్పుడు నిన్నటి అధ్యాయంలో సాధిభూతాది దైవం సాధి యజ్ఞం విదు ప్రయాణ కాలే పిచమాం తే విదుర్యుక్త చేతసః. నిన్న ఆఖరు శ్లోక 7వ అధ్యాయంలో ఆఖరి శ్లోకంలో ఏం చెప్పారు భగవంతుడు? నన్ను గురించి సంపూర్ణ జ్ఞానం గలవారై వ్యక్త భౌతిక ప్రపంచాన్ని, దేవతలను, సర్వ యజ్ఞ విధానాలను నడిపినట్టి దేవాది దేవుని నేనే. ఆ యజ్ఞాలు కానీ దేవతల్ని కానీ అందరూ కూడా నా ఆధీనంలోనే ఉన్నారు. వాళ్ళందరినీ కూడా నడిపించేవాడిని నేనే అనే విషయం ఎవరైతే తెలుసుకుంటారో అప్పుడు వాళ్ళకి శ్రద్ధ కలుగుతుంది. భగవంతుడినా అనే విషయం ఎవరైతే తెలుసుకుంటారో వాళ్ళకి శ్రద్ధ విశ్వాసం కలుగుతుంది అనమాట. ఆ విశ్వాసం శ్రద్ధ కలిగినప్పుడు దృఢమైనటువంటి నిశ్చయానికి వస్తారు వాళ్ళు. భగవంతుడికి సేవ చేయాలి, భగవంతుడికి అనేటువంటి నిశ్చయానికి వస్తారు. అదే భగవంతుడు చెప్తున్నారు ఇక్కడ. ఎవరైతే తెలుసుకుంటారో వాళ్ళు మరణకాలంలో కూడా దేవాదేవుడినైన నన్ను అవగాహన చేసుకుని ఎరగలుగుతారు. ఆ శ్రద్ధ
దృఢ నిశ్చయం, విశ్వాసం ఇవి ఎప్పుడైతే వస్తాయో అప్పుడు వాళ్ళు భగవంతుడివన్నీ కూడా లీలన్నీ కూడా వినడం మొదలు పెడతారు, శ్రవణం చేస్తారు. శ్రవణం చేస్తూ భగవంతుడి లీలలన్నీ కూడా భాగవతం వింటారు, భగవద్గీత వింటారు. శుద్ధ భక్తుల ద్వారా మాత్రమే వినాలి భాగవతం కానీ భగవద్గీత కానీ. అంతేగాని వ్యాపారం కోసం డబ్బులు తీసుకుంటే వాళ్ళ దగ్గర వినకూడదు. వాళ్ళు అట్రాక్టెడ్గా ఆ డబ్బులు తీసుకుంటున్నాం కాబట్టి దానికి సంబంధించినట్టుగా చెప్తారు సబ్జెక్టు, సరిగ్గా సబ్జెక్టును అందించలేరు వాళ్ళు. కాబట్టి శుద్ధ భక్తుల నోటి ద్వారా మాత్రమే వినాలి. అది వినడం ద్వారా వాళ్ళకి ఆ భగవంతుడి మీద ప్రేమ కలుగుతుంది. ప్రేమ, విశ్వాసం అవన్నీ పెరుగుతాయి. పెరిగి ఎప్పుడు కంటిన్యూస్గా 24/7 ఎప్పుడు కూడా హరే కృష్ణ నామస్మరణ చేస్తూ ఉంటారు. మనసులో కూడా ఏ పని చేస్తున్నా కూడా ఆ కృష్ణ నామస్మరణ చేస్తూ ఉంటారు. ఇప్పుడు వాళ్ళకి మనసులో ఒక రూపం ఏర్పడిపోతుంది. కృష్ణ అనే పదం అలా గుర్తుండిపోతుంది. గుర్తుండిపోయినప్పుడు వాళ్ళకి ఆ మరణకాలంలో 42 లక్షల తేళ్లు పుట్టినంత బాధ కలుగుతూ ఉంటుంది. అంత బాధలో కూడా వాళ్ళు కృష్ణ అని చెప్పినని పిలవగలుగుతారు. పిలిచి ఆయన్ని సేవించగలుగుతారు మానసికంగా. బెడ్ మీద పడుకొని ఉంటారు, ఏమీ చేయలేరు. వాళ్ళు చేయలేని కండిషన్లో కూడా ఆ కృష్ణుని మానసికంగా ఆరాధన చేయగలుగుతారు. ఆ చేయడం ద్వారా భగవంతుడు ప్రత్యక్షమవుతారు. ప్రత్యక్షమై ఆయన ఆ గరుత్మంతుడు భుజస్కంధాల మీద కూర్చోబెట్టుకుంటారు అనమాట. డైరెక్ట్గా ఆయన దగ్గరికి తీసుకొని వెళ్ళిపోతారు. వాళ్ళతో ఉన్నటువంటి సంబంధం అది చాలా చాలా ఉత్కృష్టమైనది. చాలా దగ్గరగా వాళ్ళతో సంబంధం పెట్టుకుంటారని చెప్పినని భగవంతుడు ఇక్కడ చెప్తున్నారు మనకి. అప్పుడు మాత్రమే వాళ్ళు ఎరగగలుగుతారు. మరణకాలంలో తెలుసుకోవాలి అంటే సాధన విపరీతమైన సాధన చేస్తారు. ఆ శ్రవణం, కీర్తనం, స్మరణం ఇవన్నీ సాధన చేయటం ద్వారా వాళ్ళకి ఆ భగవంతుడి నామం తప్పించి ఇంకా వేరే ఇంకేది వద్దంటారు. తనువు ధనము నీవే అనుచు అని చెప్పిన పాట ఉంది. అట్లా తనువు ధనము రెండు కూడా ఆయన గొప్ప చెప్పేస్తారు. సంపూర్ణ శరణాగతి అనమాట. ఆ సంపూర్ణ శరణాగతి అయినప్పుడు ఇక వేరే ఏది పట్టించుకోరు. వాళ్ళకి కృష్ణుడు తప్పించి ఇంకేమీ వద్దు నాకు అనే స్థితికి వచ్చినప్పుడు ఆ భగవంతుడు ప్రత్యక్షమై ఆయన తన దగ్గరికి తీసుకుంటారు అనమాట. అది నిన్నటి అధ్యాయంగా చెప్పుకున్నాం. శ్రవణం గురించి చెప్పుకున్నాను నేను. ఐశ్వర్య జ్ఞానం, ఆ భగవంతుడి ఐశ్వర్యాలు ఏంటి మొత్తం కూడా. భూమి రాపోనలో వాయు ఖమ్మనో బుద్ధిరేవచ. భూమి మొత్తం కూడా అవన్నీ కూడా పూర్తిగా వ్యాపించి ఉన్నాయి. భూమి, నీరు, వాయువు, ఇవన్నీ కూడా ఆకాశము, ఇవన్నీ జీవుల నిండా కూడా. జీవు ఏర్పడేది కూడా దాంతోనే ఏర్పడుతున్నది. జీవులన్నీ కూడా అదే చెప్పారు నేను భగవంతుడు. భూమి రాపోనలో వాయువు ఖమ్మనో బుద్ధిరేవచ. అట్లా మొత్తం కూడా భగవంతుడే సర్వవ్యాపి. భగవంతుడి శక్తితోనే మొత్తం ఏర్పడ్డది అనే విషయాన్ని నిన్నటి అధ్యాయంలో చెప్పుకున్నాం. ఇప్పుడు ఈ రోజు అధ్యాయంలో మనము ఏం చెప్పుకుంటామో చూద్దాం. ఫస్ట్ మంగళాచరణం చేసుకుని తర్వాత అధ్యాయం స్టార్ట్ చేద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సాగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సాగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే
गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यति नामिने नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण ఈ అధ్యాయంలో మనం ఏమేం చెప్పుకోబోతున్నాము అర్జునుడి 7 ప్రశ్నలు వేస్తారు అర్జునుడు భగవంతుడిని ఆ 7 ప్రశ్నలు 1 నుంచి 2 శ్లోకం వరకు 3-4 శ్లోకాల్లోనేమో కృష్ణ భగవానుడు సమాధానాలు చెప్తారు ఆ 7 ప్రశ్నలకి తర్వాత 5 నుంచి 8 శ్లోకాల వరకు మరణ కాలంలో స్మరించడం ద్వారా భగవంతుడిని చేరుకుంటారు అని చెప్పిన విషయాన్ని గురించి చెప్పుకుంటాము 9 నుంచి 13వ శ్లోకం వరకు యోగి ఏ విధంగా కృష్ణుడిని స్మరిస్తాడు అనే ప్రశ్న తర్వాత 14 నుంచి 22వ శ్లోకం వరకు భక్తుడు ఏ విధంగా కృష్ణుడిని స్మరిస్తారు 23 నుంచి 24వ శ్లోకం వరకు జ్ఞానయోగి గమ్యం ఏమిటి 25-26 శ్లోకాల్లోనేమో కర్మయోగి గమ్యం ఏమిటి అనే విషయాన్ని గురించి చెప్పుకుంటాం మనము ఈరోజు ఓం శ్రీ పరమాత్మనే నమః అథ అష్టమాధ్యాయః అక్షర బ్రహ్మయోగః అక్షర పరబ్రహ్మయోగం పరబ్రహ్మయోగం అక్షర పరబ్రహ్మయోగः అర్జున ఉవాచ కిం తద్బ్రహ్మ కిమధ్యాత్మం కిం కర్మ పురుషోత్తమా అధిభూతం చ కిం ప్రోక్తం అది దైవం కిముచ్యతే అర్జునుడు అడుగుతున్నారు అనమాట ఓ ప్రభు పురుషోత్తమా బ్రహ్మ అంటే ఏమిటి ఆత్మ అంటే ఏమిటి కామ్యకర్మలు అంటే ఏమిటి అధిభూతం అంటే ఏమిటి అధిదైవం అంటే ఎవరు దయచేసి నాకు వివరించండి అని చెప్పినని అడిగారు ఇంకా అడుగుతున్నారు కంటిన్యూషన్ అన్నమాట అధి యజ్ఞం కథం కోత్సా దేహేస్మిన్ మధుసూదన ప్రయాణకాలే చ కథం జ్ఞేయోసి నీతాత్మభిః ఓ మధుసూదన యజ్ఞ ప్రభువు అంటే ఎవరు ఏ విధంగా అతడి శరీరంలో ఎలా ఉంటాడు భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలుగుతారు ఇవి ప్రశ్నలు అన్నమాట ఇప్పుడు భగవంతుడి సమాధానం చెప్తున్నారు అక్షరం బ్రహ్మ పరమం స్వభావో అధ్యాత్మం ఉచ్యతే భూతభావోద్భవకరో విసర్గ కర్మ సంహిత భగవానుడు చెప్తున్నారు నాశన రహితుడు సర్వోత్తముడైన జీవుడు బ్రహ్మం అనబడతాడు ఆత్మ యొక్క నిత్య స్వభావం అధ్యాత్మం అని చెప్తారు సమస్త జీవుల ఉత్పత్తికి ఉనికికి కారణమైన కార్యమే కర్మ అంటారు సకామ కర్మ
తర్వాత అధిభూతం క్షరో భావ పురుషశ్చాదిదైవతం అది యజ్ఞోహమేవాత్ర దేహే దేహ సాంబర. దేహదారులలో శ్రేష్ఠుడా, శరీరం లాంటి నిరంతర మార్పు చెందే భౌతిక ప్రకృతిని అధిభూతం ఉంటారు. సూర్యచంద్రుల వంటి సకల దేవతలు కలిగి ఉన్న భగవంతుని యొక్క విరాట్ స్వరూపంనే అధిదైవం అంటారు. ప్రతి దేహంలో అంతర్యామి రూపంలో ఉండే అధి యజ్ఞాన్ని, యజ్ఞ పురుషుడిని నేనే అని చెప్పినని భగవంతుడు చెప్పారు. ఇక్కడ బ్రహ్మం, ఇప్పుడు ప్రశ్నలు ఒక్కొక్కటి కూడా మనం చూద్దాం. బ్రహ్మం అంటే ఏంటి అని ప్రశ్న అడిగారు. బ్రహ్మం అంటే మనకి నాశరహితం కానటువంటి దివ్యమైన ఆత్మ బ్రహ్మం అంటే. తర్వాత అధ్యాత్మం అంటే ఏమిటి? అధ్యాత్మం అంటే జీవుని నిత్య స్వభావం అధ్యాత్మం అంటే. తర్వాత అధిభూతం అంటే ఏంటి? అధిభూతం అంటే ఏంటి? జీవుని 6 దశలు అన్నమాట. అంటే అధిభూతం అంటే ఏంటంటే భౌతిక జగత్తు, భౌతిక ప్రకృతి అధిభూతం అంటే. భౌతిక ప్రకృతిలో ఏంటి? ఈ భౌతిక ప్రకృతిలో జీవులన్నీ కూడా ఉద్భవిస్తూ ఉంటాయి. ఆ జీవులు పుడతాయి, 6 దశలు పొందుతాయి. అది అంటే పుడతాయి, కొంచెం ఉంటాయి, తర్వాత కొంచెం పెరుగుతాయి, తర్వాత దాన్ని వంశాభివృద్ధి చేసుకుంటాయి, చేసుకున్న తర్వాత ఇంకొంచెం పెరుగుతాయి, తర్వాత ముసలితనం వస్తుంది వాటికి కూడా, అవి మళ్ళీ చనిపోతాయి. అట్లా 6 దశల్ని కూడా ప్రతి జీవి కూడా పొందుతూ ఉంటుంది అనమాట భౌతిక ప్రకృతి. ఈ భౌతిక జగత్ అనమాట అధిభూతం అంటే. అదే దైవం అంటే ఆ ప్రకృతిలోనే 3 గుణాలతో ప్రేరేపితమై ఉంటుంది అనమాట ప్రకృతి. అదే దైవం అంటే విశ్వరూపం. అది దైవం అంటే సర్వదేవతలతో కూడిన సూర్యుడు, చంద్రుడు, అందరూ దేవతలందరూ ఉంటారు విశ్వరూపంలో. విశ్వరూప సందర్శనంలో మనం 11వ అధ్యాయంలో చెప్పుకుందాం. మీకు అందరికి తెలుసు కదా విశ్వరూపం, భగవంతుడి విశ్వరూపం. ఆ విశ్వరూపంలో ప్రతి చోట కూడా దేవతలు నిండిపోయి ఉంటారు. ఆ సర్వ దేవతలతో కూడినటువంటి విశ్వరూపాన్ని అధిదైవం అంటారు అని చెప్తున్నారు. అధి యజ్ఞం అంటే యజ్ఞ పురుషుడు. యజ్ఞాలన్నిటికీ ప్రభు ఎవరంటే పరమాత్మ. నేనే భగవాన్ అని చెప్తున్నారు భగవంతుడు. అధి యజ్ఞం అంటే నేనే అని చెప్తున్నారు అనమాట. అధి యజ్ఞం ఎక్కడ వసించును? ఎక్కడ ఉంటాడు పరమాత్మ? ప్రతి జీవి యొక్క హృదయంలో కూడా ఉంటారు. ప్రతి చోట, ఇక్కడ హృదయంలోనే కాదు ప్రతి చోట కూడా సమస్తం పూర్తిగా బ్రహ్మాండం అంతా కూడా వ్యాపించున్నారు అనమాట. అది యజ్ఞం. తర్వాత మరణ సమయమున కృష్ణుని ఎలా స్మరించాలి? భగవంతుడిని ఎట్లా స్మరించాలి మరణ సమయంలో? స్మరణాన్ని జీవితకాలం అభ్యాసం చేయడం ద్వారా ఆ మరణ సమయంలో భగవంతుడిని ఆ జీవితకాలం మొత్తం, జీవితం అంతా కూడా అభ్యాసం చేయడం ద్వారా భగవంతుడిని మరణకాలంలో స్మరించాలి. అంటే అభ్యాసం అంటే ఏంటి? మరణకాలం వచ్చే లోపల మనం ఏం చేయాలి? ఎప్పుడు ఆ భగవంతుడి లీలలు వింటూ ఉండాలి, భగవంతుడి కథలు చదువుతూ ఉండాలి. ప్రభుపాదుల వారి పుస్తకాలు అన్నీ కూడా అన్నీ అట్లా భగవంతుడిని అట్లా చూపించారు భాష్యాలు. మొత్తం చదవాలి, ఆ పుస్తకాల్లో ఉన్నదంతా తెలుసుకోవాలి, వినాలి. గురువులు చెప్పింది వినాలి. వినడం ద్వారా ఆ స్మరణం, ఉద్దస్మానం స్మరిస్తూ ఉండాలి భగవంతుడిని. ఆ కృష్ణనామ స్మరణ చేస్తూ ఉండాలి, హరే కృష్ణనామం జపం చేసుకుంటూ ఉండాలి. అలా చేయడం ద్వారా వాళ్ళకి ఆ సాధన ద్వారా ఏమవుతుందంటే ఆ మనసులో కూర్చుంటుంది అనమాట. వెళ్ళి ఆ రూపం, ఆ భగవంతుడి నామం పూర్తిగా నిండిపోతుంది మనకి మనసులో. అప్పుడు మనం ఆ జీవితకాలం అభ్యాసం చేయడం ద్వారా మనం ఆ మరణ సమయంలో కూడా ఆ భగవంతుడిని గుర్తు చేసుకోగలుగుతాం. ఆ గుర్తు చేసుకోవడం ద్వారా భగవంతుడు మన ఎదురుగుండా వచ్చి నిలబడతారనమాట ఆయన.
అప్పుడు ఆయన తీసుకొని వెళ్ళిపోతారు. భుజస్కంధాల మీద తీసుకొని ఆ గరుత్మంతుడి స్కంధాల మీద కూర్చోబెట్టుకుంటారు. కూర్చోబెట్టుకుని తీసుకెళ్ళిపోతారు. అది అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కళేవరం యః ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. జీవిత చివరి సమయంలో కేవలం నన్నే స్మరణ చేస్తూ శరీరాన్ని విడిచిపెట్టిన వాడు నా భావాన్ని పొందుతాడు. ఇందులో సందేహం ఏమీ లేదు. పూర్తిగా ఆ జీవిత చివరి సమయం అంత్యకాలంలో ఎవరైతే భగవంతుడిని తలుచుకుంటూ ఆ నామ జపం చేస్తూ ఎవరైతే చనిపోతారో వాళ్ళు ఆ భగవంతుడి ధామానికే చేరుకుంటారు. ఆ భగవంతుడి సేవలో నియుక్తులైతారు. భగవంతుడి పాదాల దగ్గరికి చేరుకుంటారు అనమాట. ఆ భావాన్ని పొందుతారు. ఆ భగవంతుడి భావాన్ని పూర్తిగా భగవంతుడిని మనసు నిండా నిలుపుకునే ఆ భావనలోనే ఉంటారనమాట. అదే చెప్తున్నారు ఇక్కడ. సందేహం ఈ విషయంలో ఎటువంటి సందేహం లేదు అని చెప్తున్నారు. మనం చూసాం కదా చాలా మందిని. భీష్ముల వారు, తర్వాత మనకి త్యాగరాజు, తర్వాత రామదాసు, భక్త రామదాసు, వీళ్ళందరూ కూడా జీవితాంతం వాళ్ళ జీవితాన్ని పూర్తిగా అట్లా సమర్పించేశారు. ఇంకా చాలా మంది ఉన్నారు. మీరాబాయి, వీళ్ళందరూ కూడా పూర్తిగా భగవంతుడిని తలుచుకుంటూ భగవన్నామ స్మరణ చేస్తూ పూర్తిగా వాళ్ళ హృదయం మొత్తం నింపుకున్నారు. ఎం ఎం వాపి స్మరన్ భావం త్యజత్యంతే కలేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. ఓ కౌంతేయ, మనిషి మరణ సమయంలో ఏ భావాలతో శరీరాన్ని వదులుతాడో ఆ భావాలకు తగిన స్థితినే పొందుతాడు. ఇప్పుడు ఇక్కడ భరత్ మహారాజును చూపిస్తున్నారు. మరణ సమయంలో ఏ భావంతో అయితే మరణిస్తారో ఆ భావానికి సంబంధించిన స్థితిని పొందుతారని చెప్తున్నారు అనమాట. అంటే ఏంటి అంటే ఇక్కడ భరత్ మహారాజ్ చాలా గొప్పవాడు, ఆయన రాజర్షి. అయితే ఆ రాజ్యాన్ని మొత్తం ఆ భోగాల్ని అన్నింటినీ వదిలేసి వానప్రస్థానికి వచ్చేసారు. ఆయన వచ్చేసి తపస్సు చేసుకుంటున్నారు. వానప్రస్థాశ్రమం తీసుకొని వచ్చేసారు. ఆ గండకి నది దగ్గరికి వచ్చారు. అక్కడ ఒక పర్ణశాలలో ఉండి తపస్సు చేసుకుంటూ ఉన్నారు. తపస్సు చేసుకుంటూ ఉంటే ప్రతిరోజు కూడా అనుష్ఠానం కోసం నదికి వెళ్ళటం, స్నానం చేయటం ఇవన్నీ కూడా చేస్తారు. సరే, నదికి వెళ్తూ ఉంటే అక్కడ పెద్దగా సింహం అరుపులు వినిపించినాయి ఆయనకి. సింహం అరుపులు వినిపించినాయి. ముందరేమో లేడి పరిగెత్తుతున్నది. అది గర్భవతి అయి ఉన్నది. అది పరిగెత్తుతూ ఉన్నదే, ఆ సింహం దాన్ని వెంబడిస్తున్నది. అదేం చేసింది, పరిగెత్తి వెళ్ళి ఆ నది పాయ ఉంటుంది కదా, ఆ నది పాయని దాటుదామనే దాంట్లో ఆ నది పాయ దాకా వెళ్ళి జంప్ చేసేటప్పటికి ఆ నదిలో పడిపోతుంది. ఆ నదిలో పడిపోయి ప్రసవం అయిపోతుంది, చనిపోతుంది. అది చనిపోయిన తర్వాత ఆ చిన్న బేబీ అది కొట్టుకొస్తుంది అనమాట. ఈయన వెళ్తారు, అక్కడికి వెళ్ళి చూస్తారు. ఆ తల్లి చనిపోవటము, ఆ బిడ్డ కొట్టుకురావడం అంతా చూస్తారు. చూసి ఆయన హృదయం చాలా వెన్నలాగా ఉంటుందన్నమాట. భక్తుల హృదయం కరిగిపోయింది. అయ్యో, పుట్టంగానే తల్లిని పోగొట్టుకున్నది అనేటువంటి బాధ కలిగింది ఆయనకి. ఆ జింకని చేతిలోకి తీసుకొని వచ్చారు. పర్ణశాలకు తీసుకొని వచ్చి అక్కడ పెట్టారు. ఇంకా దానిదే లోకం అన్నమాట.
దానికి పాలు పట్టడం, పచ్చిగడ్డి చిన్న చిన్న లేత గడ్డి పెట్టడము, దాన్ని ఒళ్ళో కూర్చోబెట్టుకోవటము, దాన్ని వేరే మృగాలు ఏవి తినకుండా చంపేయకుండా వాటి బారిన పడకుండా దాన్ని కాపాడటం, రక్షించటం. ఇంకా పొద్దుస్తమానం దాని చుట్టూతానే తిరుగుతూ ఉన్నది ఆయన మనసు. ఏ పని చేస్తున్నా సరే, యజ్ఞం చేస్తున్నా సరే, ఇక్కడ చూడండి, ఓ పక్క యజ్ఞం చేస్తున్నారు, ఓ పక్క దాన్ని చూసుకుంటున్నారు. ఇంకా దాన్నే లోకంగా బతికారు అనమాట. ఆయన వచ్చింది దేనికి? మొత్తం సంసారం అంతా వదిలేశారు, భోగభాగ్యాలన్నీ వదిలేశారు, ప్రజలను వదిలేశారు, అన్నీ ఏమీ వద్దు నాకు అని చెప్పనని వచ్చేసారు ఆయన, భగవంతుడి దీనికోసం వచ్చేసిన మనిషి ఈ లేడి దీంట్లో పడ్డారు, మోహంలో, లేడి మోహంలో పడి ఆ లేడిదే లోకంగా బతికారు అనమాట. ఆ లేడి చుట్టూనే తిరిగింది ఆయన మనసు. అట్లా కొంతకాలం అయ్యేటప్పటికి ఆయన కూడా మరణ సమయం ఆసన్నమైంది, పడిపోయారు. పడిపోయి చనిపోయే ముందు ఆయనకి లేడి కనిపించింది. అయ్యో, నేను చనిపోతే దాన్ని ఎవరు చూసుకుంటారు అనే బాధ కలిగింది ఆయనకి. బాధ కలిగేటప్పటికి అది మృగాల బాధ పడుతుందేమో అని చెప్పిననే బాధ కలిగింది. ఆ లేడే కనిపించింది ఆయనకి, భగవంతుడు కనిపించబోయేటప్పటికి ఆ లేడి జన్మ ఎత్తారు. లేడి కనిపించేటప్పటికి ఏ భావనలో అయితే మనం చనిపోతామో అదే భావనలో అదే జన్మ మనకి లభిస్తుంది అంత్యకాలంలో. అది ఆ లేడిగా పుట్టిన తర్వాత ఆయనకి చేసుకున్న తపస్సు అదంతా మూలంగా పూర్వజన్మ జ్ఞాపకం ఉంది ఆయనకి. అక్కడే ఆ మునులు అందరూ ఉండే చోట పర్ణశాల దగ్గరే అక్కడే ఉంటున్నది. ఎండుగడ్డి పరకలు తింటోంది. పచ్చిగడ్డిలో ఇవి ఉంటాయి, పురుగులు ఉంటాయి, నాకు పాపం వస్తుందని ఎండుగడ్డి తింటూ చాలా లిమిటెడ్గా తింటూ దిగులు పడ్డది. అయ్యో, నేను ఎంత తప్పు చేశాను, భగవంతుడి కోసం అని వచ్చి నేను లేడి మాయలో పడిపోయాను భావనలో, ఆ భావనతో నాకు ఈ జన్మ వచ్చిందని చెప్పి నన్ను దిగులు పడుతూ అది కూడా కొంతకాలం అయ్యేటప్పటికి దాని జన్మ కూడా అయిపోయింది. అక్కడ ఉండి పూర్తిగా మునులు యజ్ఞాలు చేయటం, వాళ్ళ ఇవన్నీ కూడా వింటూ అదే ధ్యానంలో ఉన్నది, భగవంతుడి ధ్యానంలో ఉన్నది. అది నెక్స్ట్ జన్మ ఏమొచ్చింది, ఒక పండితుడి పుత్రుడుగా పుట్టాడు. ఆ పండితుడి పుత్రుడుగా పుట్టిన తర్వాత పండిత పుత్రుడు ఏం చేశాడు, ఆ పండితుడు ఏం చేశాడంటే 5 సంవత్సరాలు రాగానే ఉపనయనం చేద్దాం అనుకున్నారు. ఉపనయనం చేసి తిన్నగా వీడికి అన్నీ కూడా నేర్పిద్దాము అని చెప్పినాను అనుకున్నారు. అనుకుంటే అమ్మో, నన్ను మళ్ళీ సంసారంలోకి దించేస్తున్నాడు పండితుడు తండ్రి అని చెప్పినని ఆయన ఒకటి చెప్తే ఒకటి చేయటం మొదలుపెట్టారు. జడులాగా చేయటం, అయ్యో వీడు బుద్ధి లేనివాడు పుట్టాడు, నాకు జడు వీడు అని చెప్పినని ఇంకా ఆయన దిగులు పడుతూ ఆయన కొంతకాలం అయ్యేటప్పటికి ఆయన తల్లిదండ్రులు కూడా వెళ్ళిపోయారు. అన్నదమ్ములేమో ఈయన్ని ఏ పని చేయకుండా తింటూ కూర్చుంటున్నాడు, బాగా శరీరాన్ని పెంచాడు, బాగా దృఢంగా ఎత్తుగా లావుగా ఉన్నారు, మంచి శరీరం అయ్యేటప్పటికి వాళ్ళు ఏం చేశారంటే పాసిపోయిన ఇవన్నీ పెడుతూ ఉండేవాళ్ళు. ఏది పెట్టినా సరే కామ్గా తినడం మొదలు పెట్టారు ఆయన, ఏది పట్టించుకునేవాళ్ళు కాదు. ఒక యోగి ఏ విధంగా అయితే ఉంటాడో ఆ విధంగా జీవితాన్ని సాగిస్తూ ఉన్నారు ఆయన భగవంతుడి ధ్యానంలో. కొంతకాలం అయిన తర్వాత ఇక వీడి ఇట్లా మాట వినట్లేదు, వీడిని కనీసం పొలంలో ఉన్న కాపలా పెడదామని పొలానికి కాపలాకి పంపించారు. ఆ మంచి మీద కూర్చొని ఉన్నాడు ఆయన, ధ్యానం చేసుకుంటూ ఉన్నాడు, వీరాసనం వేసుకొని కూర్చొని ధ్యానం చేసుకుంటూ ఉంటే అటువైపు నుంచి ఖాళీ ఉపాసకులు వెళ్తున్నారు. వెళ్తూ ఈయన్ని చూసి అబ్బా వీడు బాగా దృఢంగా ఉన్నాడు, వీడిని తీసుకొని పోయి కాళికకి బలిద్దామని చెప్పినని తీసుకొని పోయినారు. ఆయన్ని తీసుకొని పోయి కాళికాకి బలిద్దాం, కాళీమాతకి బలిద్దామని చెప్పినని చూస్తే ఆ కాళీమాత గుర్తించింది ఈయన భగవంతుడి భక్తుడని. గుర్తించి ఆ ఎవరైతే తీసుకొచ్చారో వాళ్ళు చనిపోయే వాళ్ళని సంహరించేస్తుంది ఆమె, ఈయన వదిలేస్తుంది. ఈయన మళ్ళీ వస్తారు, వస్తూ వస్తూ రాజ పల్లకి వెళ్తూ ఉంటే ఆ పల్లకి బోయిలు ఏం చేస్తారంటే
కొద్దిసేపు పట్టుకోమని ఈయనకి ఇస్తారు మొయ్యమని చెప్పి. ఈయన మోస్తూ ఎత్తుగా ఉండేటప్పటికీ ఆ ముందు వాళ్ళకి ఆయనకి ఎత్తు సరిపోదన్నమాట. ఈడ అదొకటి డాన్స్ చేస్తూ ఆయన తన్మయత్వంలో, భగవంతుని తన్మయత్వంలో ఆయన ఇలా ఇలా కదుపుతూ మోస్తూ వెళ్తూ ఉన్నారు. వెళ్తూ ఉంటే రాజుగారికి లోపల కూర్చోలేకుండా ఉన్నారు ఆ కుదుపులకి. ఆపమని చెప్పి దిగారు. ఏంటి మామూలుగా లేదు పల్లకేమో వస్తుంటే, ఏంటి కారణం ఏంటని నన్ను అడిగితే, ఇదిగో ఇతనికి ఇచ్చాము, ఇతను అట్లా చేస్తున్నాడంటే, ఎందుకు ఆ విధంగా బిహేవ్ చేస్తున్నావు అని అడుగుతారు. అడిగితే ఆయన నవ్వుతారనమాట. ఏంటి నవ్వుతున్నావేంటి, నేను అడిగిన దానికి సమాధానం చెప్పకుండా నీ శిక్ష విధిస్తాను, నేను మరణ శిక్ష విధిస్తాను అంటాడు రాజు. అనేటప్పటికీ వెంటనే శిక్ష నా శరీరానికా నా ఆత్మకు విధిస్తున్నావా అని అడుగుతారు. అడిగేటప్పటికీ అమ్మో ఈయన ఎవరో పెద్ద యోగి అని చెప్పినని గుర్తిస్తాడు రాజుగారు. గుర్తించి ఆయన్ని వదిలేస్తారు. వదిలేసి నమస్కారం చేసి సత్కార్యాలన్నీ చేసేసేసి వదిలేస్తారు. వదిలేసిన తర్వాత ఆయన వెళ్ళిపోతారు. వెళ్ళిపోయి ఇంకప్పుడు ముక్తిని పొందుతారు అన్నమాట. అప్పుడు తపస్సు చేసుకుని భగవంతుడి ధ్యానంలో ముక్తిని పొందుతారు. ఆ విధంగా ఆయన అన్ని జన్మలు తీసుకోవాల్సి వచ్చింది. మరణకాలంలో ఆయన పూర్తిగా ఆయన బతికున్నంత కాలం రోజు ఆ లేడీని తలుచుకున్న ప్రభావం మూలంగా ఆయన అన్ని జన్మలు ఎత్తాల్సి వచ్చింది. అందుకని చెప్పనని ఎప్పుడు కూడా కృష్ణనామ స్మరణ చేస్తూ, కృష్ణనామం తప్పించి ఇంకొకటి మనము చేయకూడదు. బాగా ఉన్నప్పటి నుంచే మనం చిన్న వయసు నుంచి మన పిల్లలకు కూడా అలవాటు చేయాలి. మనం ఆ నామస్మరణ అలవాటు చేయాలన్నమాట. స్మరణం గురించి చెప్తున్నారు ఈ అధ్యాయంలో మనకి. నిన్న శ్రవణం చెప్పుకున్నాం కదా, ఈరోజు స్మరణం. విద్యుక్త ధర్మం ఏంటి మనది? తస్మా సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయి అర్పిత మనోబుద్ధి మామే వైష్యసి సంశయం. అర్జున, అందువల్ల నిరంతరం నన్నే స్మరిస్తూ నీ కర్తవ్యమైన యుద్ధం చెయ్యి. మనస్సును బుద్ధిని నా యందు నిలిపితే నీవు నిస్సంశయంగా నన్నే పొందుతావు. పూర్తిగా నువ్వు సంపూర్ణ శరణాగతుడి వైపు నీ కర్తవ్యాన్ని నువ్వు చెయ్యి. ఆ చేయటం ద్వారా నువ్వు మోక్షరాజ్యాన్ని జయించగలుగుతావు. నువ్వు నీ విద్యుక్త ధర్మాన్ని నువ్వు నిర్వర్తించి మనస్సును బుద్ధిని పూర్తిగా నాకు ఒప్పజెప్పేసి పూర్తిగా నాకు సరెండర్ అయిపో అని చెప్పినని భగవంతుడు ఇక్కడ చెప్తున్నారనమాట అర్జునుడికి. అభ్యాస యోగయుక్తేన చేతసా నాన్యగామినా పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్. ఓ పార్థ, మనస్సును ఎల్లప్పుడూ నా నామస్మరణలో నేను నిలిపి మార్గం నుండి తప్పుకోక నన్ను దేవదేవునిగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకుంటాడు. ఓ పార్థ, పార్థ అంటే పృథా కుమారుడు. ఆమె కుంతీదేవి పేరు పృథ. ఆ పృథ కుమారుడు కాబట్టి పార్థుడు అనమాట. పార్థ, మనస్సును ఎల్లప్పుడూ నా నామస్మరణలో ఎప్పుడు కంటిన్యూస్గా 24/7 కంటిన్యూస్గా నిద్రపోయేటప్పుడు కూడా నా నామస్మరణ నన్నే గుర్తు చేసుకో. నువ్వు కంటిన్యూస్గా ఎప్పుడైతే చేస్తావో ఆ నామస్మరణ ద్వారా ఆ నన్ను నీ మనసులో నిలుపుకోవాలి. ఆ నిలుపుకున్నప్పుడు మార్గం నుంచి, ఆ మార్గం ఏదైతే ఉంటుందో ఆ మార్గం నుంచి తప్పుకోకుండా జాగ్రత్త పడు. సాధన ద్వారా జాగ్రత్త పడి నన్ను దేవదేవునిగా ధ్యానించాలి. నేనే మొత్తం అన్నింటికీ కూడా ప్రభువు నేనే అనే విషయం గుర్తించాలి. నువ్వు గుర్తించి ఎవరైతే ధ్యానిస్తారో వాళ్ళు ఖచ్చితంగా నన్నే పొందుతారు. నువ్వు కూడా ఆ విధంగా చెయ్యి అని చెప్తూ మనకి చెప్తున్నారనమాట. ఖచ్చితంగా నన్నే పొందుతావు నువ్వు. కాకపోతే నువ్వు కంటిన్యూస్గా నా నామస్మరణ చెయ్యాలి. ఏ పని చేస్తున్నావు కూడా కృష్ణ. ఏదైనా దానం చేస్తున్నావు కృష్ణార్పణం, భోజనం చేస్తున్నావు భగవంతుడిది రామస్మరణ. నామస్మరణ ధన్యోపాయం నైపస్యామి భవతరణి. అట్లా ఆ నామస్మరణ చేయటం ద్వారా ఖచ్చితంగా నన్నే పొందుతావు అని చెప్పినని
భగవంతుడు ఇక్కడ చెప్తున్నారు. అకస్మాత్తు పరీక్ష. అకస్మాత్తు పరీక్ష ఏంటండి? మనకి అకస్మాత్తుగా వచ్చేది ఏంటి? ఏదైనా రావచ్చు. ఇప్పుడు నడుస్తూ ఉంటాం, ఇంట్లో నుంచి బయటకు వెళ్తాం, నడుస్తూ ఉంటాం, ఏ కారో వచ్చి గుద్దేయచ్చు, యాక్సిడెంట్ అవ్వచ్చు. అప్పుడు మనం కృష్ణనామ స్మరణ చేసుకుంటూ ఉండాలి. ఎప్పుడు ఆ కృష్ణనామాన్ని వదిలిపెట్టకూడదు అనమాట. వదిలిపెట్టకుండా చేస్తూ ఉంటే అకస్మాత్తుగా వచ్చే పరీక్షలో మనము ఉత్తీర్ణులం కాగలుగుతాము. భౌతికంగా కూడా మనం పిల్లలకు చెప్తూ ఉంటాం చూడండి, ఆ వెనకాల సబ్జెక్టు మొత్తం చదువుకుంటూ ఉండరా, టచ్లో ఉండు, మొత్తం అన్నీ కూడా రివైజ్ చేసుకో. రివైజ్ చేసుకుంటూ ఉంటే నీకు సడన్గా ఎగ్జామ్ పెట్టినా కూడా నువ్వు ఎగ్జామ్ రాసి ఫెయిల్ కాకుండా 100% తెచ్చుకోగలగాలి. అది ఎప్పుడు తెచ్చుకోగలుగుతావు? నువ్వు పూర్తిగా నువ్వు రివైజ్ చేసుకుంటున్నారు సబ్జెక్టుని, కంటిన్యూస్గా చదువుకుంటూ ఉండాలి అని చెబుతూ ఉంటాం పిల్లలకి. అదేవిధంగా మనం కంటిన్యూస్గా ఏ పని చేస్తున్నా సరే ఆ భగవన్ నామస్మరణని వదిలిపెట్టకూడదు. ఆ నామాన్ని గుర్తుపెట్టుకోవాలి. వేరే విషయాలు ఏవి కూడా మన మనసులోకి రాకుండా చూసుకోవాలి. ఎప్పుడైతే అలా ఉంటామో అప్పుడు అకస్మాత్తుగా జరిగేటువంటి పరీక్షలో మనం ఉత్తీర్ణులం కాగలుగుతాము. ఎప్పుడు సిద్ధంగా ఉండాలి. ఐఎమ్ రెడీ అని చెప్పాలి ఎప్పుడు కూడా, కంటిన్యూస్గా. ఇప్పుడు సిలబస్ ఏంటి? సిలబస్ ఏంటి అంటే హరే కృష్ణ నామస్మరణమే సిలబస్. ఎలా సిద్ధం అవ్వాలి? జపించడం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఆ బ్యాగ్ పెట్టుకోవాలి దగ్గర, బ్యాగ్ వెళ్ళే వేసేసుకోవాలి ఏదైనా పని చేసేటప్పుడు. కానీ నామస్మరణ మాత్రం జరుగుతూ ఉండాలి. ఆ నామాన్ని జపం చేస్తూ ఉండాలి ఎప్పుడు కంటిన్యూస్గా. నడుస్తున్నా, నిద్రపోతున్నా, అన్నం తింటున్నా కూడా లోపల మనకి కృష్ణనామం జరుగుతూ ఉండాలి. ఏ పని చేస్తున్నా సరే. భగవద్గీత చదవటం, భక్తుల సాంగత్యం, సేవ చేయటం, ఇవన్నీ కూడా అలవాటు చేసుకోవాలి. ప్రతిరోజు కూడా భగవద్గీత చదువుకోవాలి, భక్తుల సాంగత్యంలో ఉండాలి, వాళ్ళకి సేవ చేయాలి. ఈ విధంగా ఉండాలన్నమాట. ఫలితం ఏంటి? ఆత్మ ఆనందాన్ని పొందుతుందన్నమాట. మన శరీరం ఏమో సుఖం కోరుకుంటుందట, మనస్సు ఏమో శాంతి కావాలని కోరుకుంటుంది. మనశ్శాంతి ఎప్పుడు వస్తుంది? ఆత్మ ఆనందాన్ని పొందినప్పుడు వస్తుంది. ఆ ఆత్మ ఆనందం ఎప్పుడు వస్తుంది మనకి? ఆ భగవన్నామ స్మరణ ద్వారా ఆత్మ ఆనందాన్ని పొందగలుగుతుంది. ఆత్మ ఆనందాన్ని పొందినప్పుడు అకస్మాత్ పరీక్షలో మనం ఉత్తీర్ణులయ్యి మనము భగవంతుడికి దగ్గరగా చేరుకోగలం. ఈ విధంగా ఈ పందిరంలో నుంచి తృప్తిగా చిలక ఎగిరిపోతుంది అనమాట, వెళ్ళిపోతుంది బయటికి. ఇంకా మళ్ళీ జన్మ అంటూ ఉండదు వాళ్ళ. కవిం పురాణం అనుశాసితారం అనోరణీయం సమనుస్మరేద్యః సర్వస్య దాతారం అచింత్య రూపం ఆదిత్యవర్ణం తమసః పరస్తాత్. సర్వము తెలిసిన వాడుగను, అతి ప్రాచీనుడుగను, నియంత్రించువాడుగను, సూక్ష్మం కంటే సూక్ష్మమైన వాడుగను, అన్నింటినీ పోషించువాడుగను, అన్ని భౌతిక భావనలకు అతీతుడుగను, ఊహాతీతుడుగను, మరియు ఎల్లప్పుడూ రూపసహితుడుగా మనిషి పరమ పురుషుని ధ్యానించాలి. అతను సూర్యుడిలా ప్రకాశించేవాడు మరియు భౌతిక స్వభావానికి అతీంద్రియంగా దివ్యమైన వాడు. అది సర్వము తెలిసినవాడు, అన్నీ తెలుసు ఆయనకి. భూత భవిష్యత్ వర్తమాన కాలాలన్నీ ఎప్పుడు కూడా ఉన్నారు, ఇప్పుడు కంటిన్యూస్గా ఉన్నారు ఆయన. కాబట్టి ఆయనకు అన్నీ తెలుసు. మనం అన్నీ మర్చిపోతాం, ఆయనకు మరపు అనేది ఉండదు. అతి ప్రాచీనుడు, ఎప్పటి నుంచో ఉన్నారు ఆయన. అనాది నుంచి ఉన్నారు ఆయన.
ఆది కాదు, అనాది నుంచి ఉన్నారు. అతి ప్రాచీనుడు, నియంత్రించవాడు, అన్నింటినీ నియంత్రించగలడు అనమాట ఆయన. దేవతల్ని కానీ అందరూ ఆయన అధీనంలోనే ఉంటారు. ప్రకృతి కానీ అంతా మొత్తం కూడా ఆయన అధీనంలోనే ఉంటాయి. సూక్ష్మం కంటే సూక్ష్మం, ఈ సూక్ష్మం కన్నా కూడా సూక్ష్మమైన వాడు. కానీ ఎంత పెద్దవాడో చెప్పలేము. విరాట్ స్వరూపం అయింది. అన్నింటినీ పోషించేవాడు. ఒక చీమను పోషించేవాడు, ఒక ఏనుగును కూడా, టన్నుల కొద్ది ఆహారం తినేటువంటి ఏనుగును కూడా పోషించేవాడు భగవంతుడే. ఎన్ని ఏనుగులు మన ఫారెస్ట్లో బతుకుతున్నాయి, వాటికి అన్నిటికీ ఆహారం వస్తుంది కదా, జంతువులన్నిటికీ ఆహారం వస్తుంది కదా. అన్నింటికి పోషిస్తున్నవాడు ఎవరు? భగవంతుడే. అన్ని భౌతిక భావనలకు అతీతుడు. భౌతికమైనటువంటి భావనలు ఉంటాయి కదా, వాటికి అన్నింటికి కూడా పరమైనటువంటి వాడు అనమాట. తర్వాత ఊహాతీతుడు. ఊహించలేము ఆయన శక్తిని. ఆయన శక్తి ఎంత అన్నది మన ఊహకు అందదనమాట. ఊహకు అందనంత ఎత్తులో ఉన్నారు ఆ భగవంతుడు. అంత శక్తిమంతుడు ఆయన. మరియు ఎల్లప్పుడూ రూపసహితునిగా మనిషి పరమ పురుషుని ధ్యానించాలి. ఇప్పుడు నిరాకారాన్ని ధ్యానిస్తే మన మనసు చంచలమైపోతుంది. ఆయనకు ఆకారం ఉంది, మనకెట్లయితే ఆకారం ఉందో భగవంతుడి సంతానం మనమంతా కూడా. విజయప్రదాత ఎవరంటే కృష్ణ భగవానుడు, ఆయన సంతానం మనమంతా కూడా. మనకి ఎలా అయితే రూపం ఉందో భగవంతుడికి కూడా రూపం ఉంది. ఆ రూప సహితుడిగా మనం భగవంతుడిని ధ్యానించాలి. నామానికి రూపానికి భేదం లేదు. మనం చేసే నామంలోనే రూపం కూడా ఉంటుంది, రెండు కలిసి ఉంటాయి అన్నమాట. కాబట్టి ఆ రూప సహితుడుగా పరమ పురుషుడిని ధ్యానించాలి. అతను సూర్యుడిలా ప్రకాశించేవాడు. చింతామణి ప్రకర సద్మ సుకల్ప వృక్ష లక్షామృతేషు సురభీం రవిపాలయంతం లక్ష్మీ సహస్రసిత సంభ్రమ సేవ్యమానం గోవిందం ఆది పురుషం తమహం భజామి. చింతామణులు ప్రకాశిస్తూ ఉంటాయి మణులు. ఆ చింతామణి ధామం అనమాట భూలోకం. ఆ మణులతో నిండిపోయి ఉంటుంది. ఆ మణులన్నీ స్వయం ప్రకాశాలు కాదు, భగవంతుడి ఆ శరీరంలో నుంచి వచ్చేటువంటి తేజస్సుతో అవి ప్రకాశిస్తూ ఉంటాయి అన్నమాట చింతామణి. కల్పవృక్షాలు ఉంటాయి దాని నిండా, కామధేనువులు ఉంటాయి, లక్ష్మీదేవులు లక్షల కొద్దీ లక్ష్మీదేవులు సేవిస్తూ ఉంటారు ఆ పరమాత్మని. అలా ఉంటుంది ఆ ధామం. ఎల్లప్పుడూ కూడా రూపసహితుడిగా మనిషి పరమ పురుషుణ్ణి ధ్యానిస్తూ ఉండాలి. ఆయన అన్ని దేవతలందరూ కూడా భగవంతుడి అధీనంలోనే ఉన్నారు. దేవతలందరినీ కూడా నియమించిన వాడు ఆయనే, భగవంతుడే. సూర్యుడు కానీ చంద్రుడు కానీ అందరూ కూడా భౌతిక స్వభావానికి అతీంద్రియంగా దివ్యమైన వాడు. భౌతికమైనటువంటి స్వభావానికి ఆయన అతీతుడు అనమాట. భౌతిక స్వభావానికి దివ్యమైనటువంటి వాడు ఆయన భగవంతుడు అని చెప్పినని ఈ శ్లోకంలో మనకి భగవంతుడే చెప్తున్నారు, స్వయంగా చెప్తున్నారు అనమాట. ఆయన భగవంతుని ఎలా పొందాలి? అనన్యచేత సతతం యో మాం స్మరతి నిత్యసః తస్యాహం సులభః పార్థ నిత్యయుక్తస్య యోగినః. ఓ పార్థ అంటే పృథా కుమారా, క్రమము తప్పకుండా నన్ను నిరంతరం స్మరించడానికి అతని స్థిరమైన భక్తి సేవ కారణంగా నేను సులభంగా లభిస్తాను. క్రమం తప్పకూడదు, ఒక పద్ధతి ద్వారా మనము ఆ భగవంతుడిని సేవించాలి. ఆ సేవించడం ద్వారా భగవంతుడి తృప్తి చెంది మన మీద కృపావర్షం కురిపిస్తారు. ఇక్కడ చూడండి, ఈయన కుచేలుడు, ఇక్కడేమో మన కృష్ణ భగవాన్, ఇద్దరు చక్కగా కూర్చొని తింటున్నారు చూడండి. అక్కడ ఇద్దరు కూడా గురుకులంలో ఫ్రెండ్స్,
ఇద్దరు కలిసి చదువుకున్నారు. ఆయన చాలా గర్భదరిద్రంతో ఉండి భార్య వెళ్ళమని చెబితే వస్తారు. ఆ ఐశ్వర్యం కోసం రారు, కృష్ణుడిని చూడాలి అనే ఆపేక్షతో ప్రేమతో వస్తారు ఆయన్ని చూడ్డానికి. ఆ గుడ్డలన్నీ చిరిగిపోయి అన్ని దుమ్ము కొట్టుకొని మనిషి కూడా దుమ్ము ధూళి అంత ఇదిగా ఉంటారనమాట. రాజభవనం దగ్గరికి వచ్చేటప్పటికి భటులు అడ్డుకుంటారు, లోపలికి వెళ్ళనివ్వరు. అప్పుడు ఆయన కృష్ణ భగవానుడు ఆయనకు తెలుస్తుంది కదా, ఆయన వస్తారు, స్వయంగా వచ్చి ఆలింగనం చేసుకుని ఆయన తీసుకొని వెళ్తారు పైకి. తీసుకెళ్ళి ఆయనకి చక్కగా అభ్యంగనం స్నానం చేయించి పాదాలు కడిగి మంచి వస్త్రాలు ధరింపజేసి అన్ని సపర్యలు చేసి సకల ఐశ్వర్యాల్ని కూడా ఇచ్చి ఆయన పంపిస్తాడు అనమాట. ఈయన వెళ్ళేటప్పటికి మొత్తం అంతా కూడా ఐశ్వర్య భరితం అయిపోయి ఉంటుంది. ఆయన ఆ గ్రామం అంతా కూడా కుచేలుడికి అంత ఐశ్వర్యాన్ని ఇస్తారు ఆయన భగవంతుడు. ఇక్కడ చూడండి, సాందీప్ల వారి దగ్గర విద్యను అభ్యసించారు ఇద్దరు కూడా, కృష్ణ బలరాములు. అంటే కంపల్సరీ ప్రతి వాళ్ళకి కూడా గురువు తప్పకుండా ఉండాలి. ఇక్కడ కుచేలుడు మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం గతాః. భక్తితో యోగులుగా ఉన్న మహాత్ములు నన్ను పొందిన తర్వాత వారు అత్యున్నత పరిపూర్ణతను పొందుతారు. కావున దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి ఎప్పటికీ తిరిగి రారు. ఇది తాత్కాలిక ప్రపంచం, దుఃఖాలతో నిండున్నదన్నమాట. ఇది మనకి ఎప్పుడు ఏ ప్రమాదం వస్తుందో తెలియదు, ఎప్పుడు ఏ దుఃఖం వస్తుందో తెలియదు. అటువంటి ప్రపంచం ఇది మన భౌతిక లోకం. ఈ లోకంలోకి మళ్ళీ తిరిగి రారన్నమాట. అత్యున్నత పరిపూర్ణతను పొందినటువంటి భక్తులు పూర్ణమైన శ్రద్ధతో భగవంతుని కొలవటం ద్వారా సంపూర్ణ శరణాగతిని పొందుతారు. దగ్గర పూర్తిగా శరణాగతి, సరెండర్ అయిపోతారు. అప్పుడు వాళ్ళు తాత్కాలికమైన ఈ ప్రపంచానికి మళ్ళీ తిరిగి రారు. తాత్కాలికం అంటే ఏంటి? అది లయం అయిపోతూ ఉంటుంది, మళ్ళీ వస్తూ ఉంటుంది, లయం అయిపోతూ ఉంటుంది. ఈ ప్రపంచం అన్నది మనకి శాశ్వతమైంది కాదు. శాశ్వత ధామం ఏది? మన ధామం, మనం ఉండాల్సిన ధామం ఆ కృష్ణధామం, ఆ భగవద్ధామానికి వెళ్ళాలి, చేరుకోవాలి. మనం ఆ చేరుకోవటం కోసంగా మనము తీవ్రమైన కృషి చేయటం ద్వారా మాత్రమే మనం ఆ ధామానికి చేరుకోగలుగుతాము. కావున దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి ఎవరైతే ఆ విధంగా భగవంతుడిని సేవిస్తారో వాళ్ళు మళ్ళీ ఇక్కడికి జన్మ అంటూ వాళ్ళకి ఉండదు అనమాట. ఈ దుఃఖాలయానికి మళ్ళీ తిరిగి రాదు. అదేంటంటే ఒక వసతులు లేని ఇంట్లో ఉంటాం, మంచి వసతి గల ఇల్లు చూసుకొని వెళ్ళిపోతాం, మళ్ళీ వెనక్కి వస్తామా? ఆ ఇంట్లో ఉండాలని అనుకుంటామా? అనుకోం కదా. అలాగే ఈ వసతులు లేనటువంటి ఈ దేహంలో ఏంటి? మొత్తం ఇంద్రియాలు అన్నీ కూడా కోరికలతో నిండిపోయి ఉంటాయి. ఈ దేహాన్ని వదిలేసిన తర్వాత భగవంతుడి ధామానికి చేరుకుంటాం. ఆత్మని పరిరక్షించుకుంటాం భగవన్నామ స్మరణతో. అప్పుడు ఆ భగవద్ధామానికి చేరినప్పుడు మళ్ళీ మనకి పుట్టుక అనేది ఉండదు. ఆ బ్రహ్మ భువనాల్లోకాః పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మన విద్యతే. భౌతిక ప్రపంచంలో అత్యున్నత లోకం నుండి అత్యల్ప లోకం వరకు అన్ని పునరావృతమయ్యే పుట్టుక మరియు పురాణం జరిగే కష్టాల ప్రదేశాలు. కానీ కుంతి కుమారుడా, నా నివాసానికి చేరుకున్నవాడు మరలా జన్మించడు. ఎవరైతే ఆ చింతామణి ధామానికి చేరుకుంటారో, ఆ భగవంతుడి సేవలో నియుక్తులవుతారో వాళ్ళు మళ్ళీ వెనక్కి వచ్చేందుకు వాళ్ళు ప్రయత్నం చేయట. వాళ్ళు ఇంకా రారు, ఇంకా ఆ భగవంతుడితోనే ఉండిపోతారు. భూతగ్రామస్యేవాయం భూత్వా భూత్వా ప్రళీయతే రాజ్యాగమే వస పార్థ ప్రభవత్య రాగమే. ఓ పార్థ,
ఈ జీవులన్నీ పుట్టి బ్రహ్మకు రాత్రి రావడంతోనే ప్రకృతిలో లీనమవుతాయి. పగలు రాగానే మళ్ళీ జన్మిస్తూ ఉంటాయి. ఈ జీవులన్నీ కూడా బ్రహ్మగారి రాత్రి రాగానే అవి జన్మిస్తాయి, రాత్రి రాగానే వెళ్ళిపోతాయి. ఆ బ్రహ్మగా దీంట్లోకి వెళ్ళిపోతాయి సుషుప్తావస్థలు. తర్వాత మళ్ళీ వస్తూ ఉంటాయి అన్నమాట, మళ్ళీ జన్మలు వస్తూ ఉంటాయి. అదేంటంటే భగవంతుడి ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా లోకాలు ఏర్పడుతూ ఉంటాయి, మన జీవరాశులు కూడా ఏర్పడుతూ ఉంటాయి. పగలు రాగానే మళ్ళీ జన్మిస్తూ ఉంటాయి. బ్రహ్మగారి ఒక్కరోజు అంటే 12 గంటలు రాత్రి, 12 గంటలు పగలు. బ్రహ్మగారి ఒక రోజు అంటే 1000 సంవత్సరాలు. 1000 సంవత్సరాలు పగలు, 1000 సంవత్సరాలు రాత్రి. ఆయనకి 1000 సంవత్సరాల్లో పగలు రాత్రి రెండు వస్తాయి. కాబట్టి ఆయన పగలు వచ్చినప్పుడేమో మళ్ళీ సృష్టి జరుగుతుంది, రాత్రి వచ్చినప్పుడేమో లయం అయిపోతూ ఉంటుంది. ఇప్పుడు ద్వాపర యుగం, కలియుగం, ఇవన్నీ యుగాల గురించి చెప్పుకున్నాం కదా మనం. కలియుగ కాలం 43,02,000 సంవత్సరాలు. ద్వాపర యుగ కాలం 2 రెట్లు ఎక్కువ, దీనికన్నా 2 రెట్లు ఎక్కువ అనమాట. త్రేతాయుగం 3 రెట్లు, అట్లాగే కలియుగం 4 రెట్లు. తర్వాత ఈ 4 కలిపితే దివ్య యుగం. ఈ 4 యుగాలు కలిపితే ఒక దివ్య యుగం అంటారు దీన్ని. 1000 దివ్య యుగాలు కలిపితే ఒక పగలు. 1000 యుగాలు కలిపితే ఒక పగలు అనమాట బ్రహ్మగారికి. అదే రాత్రికి పగలతో సమానం, రాత్రి కూడా పగలతో సమానం. 1000 దివ్య యుగాలు కలిపితే రాత్రి, 1000 దివ్య యుగాలు కలిపితే పగలు. బ్రహ్మదేవుని ఒక రోజు అనమాట ఇది. అది ఆ బ్రహ్మదేవుడి ఒక్క రోజులో సృష్టి జరుగుతూ ఉంటుంది, తర్వాత లయం కూడా జరుగుతూ ఉంటుంది. అవ్యక్తోక్షరైత్యుక్తం తమాహు పరమాంగతిన్ యం ప్రాప్య న నివర్తంతే తద్ధామ పరమం మమ. ఆ దివ్య నివాసం వ్యక్తం కానిది, నశింపు లేనిది మరియు పరమ గమ్యం. జీవుడు అక్కడికి చేరుకున్న తర్వాత అతను తిరిగి రాడు, అది నా సర్వోన్నత నివాసం. ఆ చింతామణి ధామానికి ఎవరైతే జీవుడు చేరుకుంటాడో మళ్ళీ అక్కడి నుంచి వెనక్కి రావాలని కోరుకోడు, వెనక్కి రాడు అసలు. పూర్తిగా వాళ్ళు ఆ భగవంతుడి సేవలో నియుక్తమైపోతారు. అది నా సర్వోన్నత నివాసం అని చెప్తున్నారు అనమాట భగవంతుడు. అన్ని లోకాలన్నింటికన్నా అప్పర్ పొజిషన్లో ఉంటుంది, చాలా పైన ఉంటుంది. చెప్తాను దీని గురించి కూడా నేను మీకు వివరించి చెప్తాను. గోలోక చార్ట్లు మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఆధ్యాత్మిక ప్రపంచం ప్రతి పదం పాటయే, ప్రతి అడుగు నృత్యమే. ఇదే ఆధ్యాత్మిక ప్రపంచం. ఆధ్యాత్మిక ప్రపంచంలో ఎవరికి కావాల్సింది వాళ్ళు చేస్తూ ఉంటారు. కొంతమంది నృత్యం చేస్తుంటారు, కొంతమంది పాటలు పాడుతూ ఉంటారు, కొంతమంది వాయిద్యాలు వాయిస్తూ ఉంటారు. అందరూ కూడా భగవంతుడిని తృప్తిపరిచే ప్రయత్నంలో ఉంటారు అనమాట, ఆనందపరిచే ప్రయత్నంలో. ఆ భగవన్నామ స్మరణలో వాళ్ళు కూడా ఆనందాన్ని పొందుతూ ఉంటారు. భౌతిక ప్రపంచం ఏంటి? ప్రతి అడుగు ప్రమాదమే, ప్రతి పనిలోనూ బాధలే. ఏ పని చేసినా కూడా మనకి సాటిస్ఫాక్షన్ ఉండదు. ఇది ఇట్లా కాకుండా ఇంకో రకంగా చేస్తే ఇంకా బాగా వచ్చేదేమో అనుకునేటప్పటికి మనకి ఏడుపు వచ్చేస్తుంది. కొంచెమే వస్తున్నది నాకు, నేను ఇంత చేస్తున్నా కదా, ఇంకొంచెం ఎక్కువ వస్తే బాగుంటుంది కదా నాకు అనుకుంటాను. దుఃఖం అన్నీ అంతే. ఆరోగ్యం బాగా ఉంటే చాలా సంతోషంగా ఉంటాం. ఆరోగ్యం విషయంలో దెబ్బతిన్నప్పుడు మళ్ళీ దుఃఖం వస్తూ ఉంటుంది. ధన సంపాదన, ప్రతి విషయంలో కూడా సుఖ దుఃఖాలు అనేవి
కలిసి ఉంటాయి అన్నమాట ఇక్కడ భౌతిక ప్రపంచంలో. ఆధ్యాత్మిక ప్రపంచ స్వభావం ఎట్లా ఉంటుందంటే శాశ్వతమైనది, తప్పు లేనిది, అపరిమిత ఆనందం ఉన్నది, అన్ని కోరికలను నెరవేర్చేది, ఆకర్షణీయమైనది, ప్రత్యక్ష శ్రేష్టమైనది, అత్యున్నతమైన లోకం, తిరిగిరాని ప్రదేశం ఆధ్యాత్మిక ప్రపంచం. ఇలా ఉంటుందన్నమాట. వాళ్ళు ఎంత కాన్సన్ట్రేషన్గా, ఎంతో భక్తితో వాళ్ళు ఆ విగ్రహాలు తయారు చేసి వాటికి రంగులు వేస్తారు. ఆ వాటిలలో జీవశక్తి ఎలా వస్తుంది అంటే, ఆ విగ్రహం చూడంగానే మనకి విగ్రహం లాగా అనిపించదు, మనిషి వచ్చి నిలబడ్డాడా అన్నట్లు అనిపిస్తుంది అనమాట. అలా ఎప్పుడు అనిపిస్తుంది? వాళ్ళు పూర్తిగా శ్రద్ధతో, భక్తితో, ప్రేమతో దాన్ని తయారు చేస్తారు. అప్పుడు ఆ విగ్రహానికి రూపం వస్తుంది అన్నమాట. నైతే శృతి పార్థజాలం యోగి ముహ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున. అర్జున, ఈ రెండు మార్గాలు తెలిసిన భక్తులు ఎప్పుడు కలవరపడదు, అందువల్ల నీవు ఎల్లప్పుడూ భక్తి ఎందు స్థిరపడు. ఈ మార్గం సౌబరముని. ఈ సౌబరముని అన్నీ వదిలేశాడు. ఆయన రాజర్షి. ఆయన వచ్చి ఆ బయట ఉంటే కనుక నాకు డిస్టర్బెన్స్ అవుతుంది, భౌతికమైన లోకంలో ఉంటే సముద్రం అడుగున వెళ్ళి కూర్చొని సేపు తపస్సు చేసుకుందాం, సముద్రం అడుగుకి వెళ్ళిపోయారు తపస్సు చేసుకోవడానికి. ఆ తపస్సు చేసుకుంటూ ఉంటే 2 చేపలు ముద్దు పెట్టుకోవడం చూసేట ఆయన. ఆయనకు వెంటనే వీర్యస్ఖలనం అయింది. ఆయన వివాహం చేసుకోవాలనేటువంటి కోరిక కలిగింది. ఆయన మళ్ళీ పైకి వచ్చి ఒడ్డుకొచ్చి మళ్ళీ భౌతిక ప్రపంచంలో పడ్డారనమాట వివాహం చేసుకొని. ఇక్కడ ఈయన అష్టాంగ యోగి, ఇక్కడేమో జ్ఞాని. ఈయన అష్టాంగ యోగి, ఈమె భక్తుడు. అష్టాంగ యోగి కూడా, అష్టాంగ యోగం కూడా శ్రేష్టమైనది కాదు. ఇది జ్ఞానయోగిది కూడా కష్టమే, అష్టాంగ యోగం కూడా కష్టమే. ఈ భక్తి యోగి మాత్రం ఎప్పటికీ కూడా సక్సెస్ అవుతూ ఉంటాడు. ఎందుకంటే కంటిన్యూస్గా వాళ్ళకి ఎప్పుడు కూడా భగవంతుడిదే ధ్యానం ఉంటుంది. వాళ్ళకి భగవంతుడికి దగ్గరగా ఉంటారు. వాళ్ళ మనసు ఎప్పుడు కూడా భగవంతుని స్మరణలో ఉంటుంది. కాబట్టి భక్తి యోగి శ్రేష్ఠుడు. కాబట్టి భక్తిలో నువ్వు స్థిరపడు, పూర్తిగా సంపూర్ణంగా శరణాగతి, సంపూర్ణంగా పూర్తిగా సరెండర్ అయిపోను నాకు అని చెప్పి భగవంతుడు చెప్తున్నారు. వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్యేతదత్ ఫలం ప్రతిష్టం అచేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానం పైతి చాద్యం. భక్తి సేవ యొక్క మార్గాన్ని అంగీకరించే వ్యక్తి వేదాలను అధ్యయనం చేయడం, కఠినమైన తపస్సులు చేయటం, దాతృత్వం అంటే ఇవ్వడం లేదా తాత్విక మరియు ఫలవంతమైన కార్యకలాపాలను అనుసరించడం వల్ల కలుగు పుణ్యఫలాలను అధిగమించి వీటన్నింటినీ పొందగలడు. చివరికి అతను నిత్యమైన పరంధామానికి చేరుకుంటాడు. భక్తి యోగి ఆ సేవా ధర్మాన్ని మాత్రమే అనుసరిస్తూ ఉంటాడు. ఆయన భగవంతుడి సేవలోనే నియుక్తమవుతాడు. అప్పుడు వాళ్ళు వేదాధ్యయనం చేయాలని కానీ, యజ్ఞాయాగాలు చేయాలని కానీ, తపస్సులు చేయాలని కానీ, దాతృత్వం ఎవరికైనా దానం చేయాలని కానీ, ఇటువంటి తాత్వికమైనటువంటి ఆ ఫలాలు పొందటానికి, కార్యకలాపాలను అనుసరించడానికి వాళ్ళు ఇష్టపడరు. వాళ్ళకి అసలు తోచదు అనమాట. అవన్నీ చేయాలని చెప్పినాను అనిపించదు వాళ్ళకి. అనిపించకుండానే వాళ్ళు పుణ్యఫలాలన్నీ కూడా అధిగమించి, పాపం పుణ్యం ఏది తీసుకున్నా సరే మళ్ళీ జన్మ అంటూ ఉంటుంది. ఆ రెండింటికి అతీతంగా వాళ్ళు వీటన్నింటినీ కూడా వదిలిపెడతారు. ఏది పాప పుణ్యాలన్నీ కూడా, ఫలాలన్నీ కూడా వదిలిపెట్టేసిన తర్వాత వాటిని అన్నింటినీ కూడా పొందగలుగుతారు. ఆ భగవంతుడికి సరెండర్ అయిపోయినప్పుడు చివరికి అతను నిత్యమైన పరంధామాన్ని చేరుకుంటాడు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.
హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ కూడా ధన్యవాదాలు.